기침이 문제가 아니에요. 약 먹을 때만 괜찮은 게 진짜 문제예요. 괜히 이번엔 괜찮겠지 했다가 또 장기침 시작되면 복보다 사람 성질이 먼저 말라요. 내과나 이비인후과 약은 딱 이틀 괜찮아지고요. 그래서 기침에 좋은 거 좀 사보려고 해도 생강이 좋다, 홍삼이 좋다, 설탕이 문제다, 효과 없을 수도 있다, 이렇게 정보가 너무 많습니다. 또 아니 병원 가도 안 낫는데 이게 되겠어? 이런 생각도 들 거고요. 근데 도라지 계열은 전통적으로 기침, 가래, 목 불편감에 많이 써왔어요. 특히 도라지의 사포닌은 가래를 묽게 만들고 점액 조절 쪽에 강점이 있어요. 지금 기침 때문에 불편한 게 10점 만점 중 어느 정도 되세요? 거기서 더 진행되면 스트레스만 더 쌓일 거예요. 병원비 약값까지 하면 돈도 많이 들 거예요. 약으로 기침만 억누르는 게 아니라 기관지 점액 분비를 도와서 먼지와 세균을 스스로 뱉어내게 만들어야 합니다. 예민한 목에는 자극을 줄이고 점막을 편하게 해주는 습관이 중요해요. 이게 크게 아파보고 진짜 관리하는 사람들의 방식이에요. 그래서 이 도라지청은 껍질 뿌리를 일일이 다듬어서 진한 원액을 추출해요. 거기에 추가로 국산통 도라지를 넣고 5일 동안 달려서 사포닌 추출을 했어요. 또 설탕 대신 쌀 조청으로 목에 붙는 코팅감까지 살렸습니다. 건강은 90% 관리 잘해도 나머지 10%가 부족하면 편안한 마음으로 지낼 수 없잖아요. 지금 여러분들은 기침 방치하신 지 얼마나 되셨나요? 처음이신 분들은 소량 300지도 있으니 프로필에 네이버 링크에서 확인해보세요.